చాలా మందికి తెలియదు కానీ మిరియాలు, అల్లం, పాలు డ్రింక్ కీలకమైన కొన్ని శారీరక నొప్పుల నివారణలో మహత్తరమైన మందులా పనికొస్తుంది. ఇందుకోసం కేవలం 2 కప్పుల పాలు, 8 మిరియాలు, 1 టేబుల్ అల్లం ముక్క, పావు టీ స్పూన్ పసుపు, 2 టేబుల్ స్పూన్స్ బెల్లం పొడి, 2 టేబుల్ స్పూన్స్ తేనె, 1 టేబుల్ స్పూన్ యాలకుల పొడిని తీసుకోవాలి. దీనిని సరైన కొలతలతో చేస్తే టేస్టీగా ఉంటుంది. 60 ఏళ్లలో భరించలేని మోకాళ్ల నొప్పులతో బాధపడే వాళ్ళు ఇది 1 గ్లాస్ తాగితే ఒక్క రోజులోనే నొప్పులు మాయమవుతాయి. ఈ డ్రింకు తయారీ కోసం ముందుగా మిరియాలను తీసుకుని రోటిలో దంచుకోవాలి. ఆ తర్వాత ఈ పొడిని తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అల్లాన్ని తీసుకుని బాగా కడిగి పేస్టు లాగా నూరుకోవాలి. అదే విధంగా ఒక చిన్న పాత్రలో పాలు పోసి మంచిగా మరిగించాలి. పాలు బాగా వేడైన తర్వాత మిరియాల పొడి, అల్లం పేస్టు వేయాలి. ఇంకా దీనిలో కావాలంటే కొద్దిగా పసుపు కూడా వేసుకోవచ్చు. మీడియం మంటపై కనీసం 5 నిమిషాల పాటు వీటిని మరిగించి పాలలో కలిసే వరకు ఉంచి వడపోసి గ్లాసులో పోసుకుని తాగడమే తరువాయి. ఇంకా ఈ డ్రింకు జలుబు, దగ్గు, ఆపై గొంతు నొప్పికి ఉపయోగపడే ఒక మంచి సాంప్రదాయ పానీయం. జలుబు, దగ్గు ఇంకా గొంతు నొప్పికి పొడి అల్లం పాలు ఉత్తమమైన సహజ గృహ నివారణలో ఒకటి. సుక్కుపాల్ లేదా సోంటి మిల్క్ అని కూడా పిలువబడే పొడి అల్లం పాలు ఒక సాంప్రదాయ భారతీయ పానీయం. దీన్ని పొడి అల్లం, మిరియాలు, బెల్లం, పాలు మరియు జీలకర్ర, ధనియాలు, యాలకులు వంటి ఇతర సుగంధ ద్రవ్యాలతో తయారు చేస్తారు. ఇది జీర్ణరసాలను ఉత్తేజపరిచి గ్యాస్ మరియు ఉబ్బరాన్ని తగ్గిస్తాయని ప్రసిద్ధి. చల్లని వాతావరణంలో లేదా ఉదయాన్నే తాగడానికి ఇది చాలా అనువైనది. ఈ పానీయం మీకు వెచ్చగా మరియు శక్తివంతంగా అనిపించేలా చేస్తుంది. ఆయుర్వేద ప్రకారం అల్లంలో ఎన్నో ఔషధ గుణాలు ఉంటాయి కనుక అల్లాన్ని నేరుగా తినమని లేదా అల్లం రసం సేవించాలని వైద్యులు సూచిస్తుంటారు. అయితే అల్లం ఘాటుగా ఉంటుంది కనుక దీన్ని కొందరు నేరుగా తినలేరు. కానీ అల్లాన్ని పాలలో వేసి మరిగించి కూడా తీసుకోవచ్చు. అల్లంను మనం నిత్యం అనేక రకాల వంటల్లో వేస్తూనే ఉంటాం. ముఖ్యంగా మసాలా వంటకాల్లో అల్లాన్ని ఎక్కువగా ఉపయోగిస్తారు. అల్లాన్ని వేయడం వల్ల వంటలకు చక్కని రుచి, వాసన వస్తాయి. అల్లాన్ని ఇలా తీసుకున్నా కూడా ఆరోగ్య ప్రయోజనాలు కలుగుతాయి. అవసరం అనుకుంటే అందులో డ్రై ఫ్రూట్స్ లేదా కుంకుమ పువ్వును కలుపుకోవచ్చు. దీంతో పాలు రుచిగా ఉంటాయి. అలా తయారైన అల్లం పాలను గోరువెచ్చగా ఉండగానే తాగేయాలి. దీంతో అనేక లాభాలు కలుగుతాయి. అయితే అల్లాన్ని తాజాగా ఉండేలా చూసుకోవాలి. ఈ మిశ్రమాన్ని మరీ అతిగా మరిగించకూడదు. అవసరం అనుకుంటే యాలకుల పొడి కూడా కలుపుకోవచ్చు. ఇలాంటి అద్భుత పానీయం మన ఆరోగ్య రక్షణకు దిక్సూచి.